붙잡아? 네. 밟을까? 네, 밟아. 네. 네. 밟아. 밟아. 네. 네. 이야, 오늘 화목 작업. 지금 김윤환 목사님이 지금 아주 나무 이 화목 작업을 하고 있습니다. 여기 어디냐 하면은 여기가 충남 금산군, 아니 옥천군 장영산 안쪽에 있는 대전로에 소속 최영원 목사님, 여기 전원주택 별장입니다. 별장에 와서 지금 작업하고 있습니다. 우리 김윤환 목사님 오늘 특별히 시간 내가지고 이렇게 와서 작업을 아주 하고 있습니다. 아주 고된 작업입니다. 예, 지금 우리가 최영원 목사님이요 지금 앞으로요 이제 별장에서 뭐 하겠다 그러세요? 별장이 뭘로 쓰겠다 그러세요? 용도를? 그냥 뭐 쉼터로? 가족 쉼터? 이거 뭐 간판 하나 붙여도 돼. 뭐 기도원 간판을 붙여도 되고 수양관 간판을 붙여도 되고 또 뭐야 뭐 세미나 집회 장소를 해도 되고 아니면 최영원 목사님이 제일 좋아하는 문학관 붙여도 돼. 문학관 간판 여기 붙이지 뭐 자꾸 어디 엉뚱한 데 붙이려고 그래. 예? 여기 하면 좋지 그래. 돈도 안 들고 여기 오면 문학 영감도 떠오르고. 예? 예. 예. 목사님, 아니 문학관 여기 하면 안 되나? 일단 여기 해놓고 나중에 좋은 집 사면 그쪽으로 옮겨요. 일단 시작부터 크게 해도 되는데 내 시작은 미약해서는 내 나중에 창대하라 그랬잖아. 네. 이거 좋습니다. 생각해봐야지. 예, 이거 좋아요. 아주 요 세상에. 목사님이 그 얘기하기 전에는 네. 몰랐어. 세상에 이래 좋은 데가 어디 있어. 우선 신발 갈아 신고 와. 예. 예, 신발 어디 있더라? 보자. 야, 그래도 여기 좋다. 물이 있어서 좋아. 예, 물을 제가 있어. 365일 예. 올라가. 이 물 여기에요. 아주 명품이에요. 예. 미니 폭포. 어이구. 미니 폭포. 예? 미니 폭포. 아주 미니 폭포 물이 잘, 44초 물이 안 마르고 흐른다고 합니다. 예. 예, 쉬었다 합시다. 쉬었다가 또 오후에는 뭐 할 게 뭐가 있어요? 야, 오후에 노는 집밖에 없어. 좋아야지. 예? 어디 카페라고 놀아야지. 아, 노는 거. 오전에 작업하고 오후에는 이제 휴식 시간. 카페로 간답니다. 예. 아주 좋습니다. 이 장독을 이렇게요. 이 장독, 다 된장, 간장 있어요? 된장, 간장, 고추장 이렇게 많이 담아놨어요. 아직 안 담아서? 아, 여기 있는 것 같다, 내 생각에. 된장, 간장, 고추장, 한 개씩 갖다가 먹으면 된다. 별장. 최영호 목사님 별장입니다. 문학관입니다. 문학관. 최영호 목사님 문학관입니다. 신발 갈아 신고, 오늘 장화를 신고 작업을 했는데 신발을 갈아 신겠습니다. 신발을 갈아 신겠습니다. 일단 한 바퀴 뺑 돌려드리고. 산 경치가 그만입니다. 대무, 정문.